జలుబు దగ్గుకు కొన్ని వంటింటి చిట్కాలు. 1. 4-5 తమలపాకులను వేడి చేసి రసం తీసి దానిలో అంతే మొత్తంలో తేనె కలిపి తీసుకుంటే దగ్గు తగ్గుతుంది. 2. వేడి పాలల్లో కొద్దిగా పసుపు, చిటికెడు మిరియాల పొడి కలిపి తీసుకుంటే జలుబు, దగ్గు తగ్గుతుంది. 3. కొన్ని తులసి ఆకులను నీటిలో మరిగించి తాగటం వల్ల గొంతులో కఫం తగ్గుతుంది. 4. 1 టీ స్పూన్ తేనెలో చిటికెడు దాల్చిన చెక్క పొడి కలిపి తీసుకుంటే జలుబు, దగ్గు తగ్గుతుంది.